ตะกะโทตะกะยานุสีตะนิตะกูลาทอตะลอมุบาลอตะนาอีควยอะเฉยปะนะกุฏิตะวะกุมังโจโจมัญญุติมิตาสุตะกุตะเวตะสวยตะเมียว Dadamu dakole aji abu supang cimpa mabu laweda. Pacang tabu i hoto lani di teya goni. Amya sau teya chapa. Amya sau teya chapa i kalo lo kekena. Babara kesaya kode. ลาสังติเมลาสังติเมพยาศีลาสังติเมอุเนยสิขโคติอุเนยสิขโคติลาสังติเมลาสังติเมพยาศีลาสังติเมพยาศีล โคติโคติเนยบาลัญญะเนยบาลัญญะขยามยะขยามยะทาทาสิโคติทาทาสิโคติเนยบาลัญญะเนยบาลัญญะขยามยะขยามยะทาทาสิโคติ กรุณาทะคิณกรุณาทะคิณพยาศีลพยาศีลผู้ในสิขโคติผู้ในสิขโคติกรุณาทะคิณกรุณาทะคิณพยาศีลผู้ในสิขโคติผู้ในสิขโคติผู้ชา အမြဲဆုံးချက်ပါတရားတော်ဗာရီရတော်ပါလိမ့်မယ်လောကမှာယုံညာသောတရားရဲ့မြင့်မြတ်သောတရားရဲ့ဆိုပြီးတော့တရားနှစ်မျိုးရှိပါတယ်ဘုဒ္ဓလောကကလည်းခုတိုင်းတကားလေး တရားလည်းအညာကတ္တနည်းတမျိုးတရားလည်းအဝေကတ္တနည်းတမျိုးဟုတ်ခီမျိုးတကားအဲ့ဒီနှစ်မျိုးတို့တွင်ဘယ်တရားကအယုတ်ညဆုံးတရားဖြစ်တယ်လဲ ဘေတရားကအမိမြဆုံးတရားဖြစ်တယ်ဆိုတော့လောဘဒေါသမောဟဒီဟူသောအကုသိုလ်ရေတောင့်မြေ၃ပါးကိုဖြစ်စေတတ်တဲ့တရားမှန်သမျှသည်အယုတ်ညဆုံးသောတရားဘာတရားပါလဲ လောဘဒေါသမောဟဒီဟူသောအကုသိုလ်ရေတောင့်မြေ၃ပါးကိုကင်းစင်ပန့်ပြောက်စေနိုင်သောတရားကြတော့အမြဆုံးဖြစ်သောတရားဘာတရားအမြဆုံးဖြစ်သောတရားကုမင်းနဲ့တကားဒီတရားလည်းအညာကတ္တနည်းတရားမှန်လားလဲ တရားလည်းအဂိကတ္တနည်းတရားမှန်လားလေတရားလည်းမာကဲတော့လောဘဒေါသမောဟတတေပါအဂိကနာသဘာနိမေကဲတော့ဒီတရားတခါနည်းတရားလည်းအညာကတ္တတရား
tiya wi go tiya nya go lobha dosa moha tadeba agikena slobani dogi weda misodi tiya dakani tiya le agikata desa tiya menadi desa le Daja Paridharu Khanna Soji Lodho Moha Pshisita Ayodhaya Kho Lodho Moha Lodho Moha Pshisita Ayodhaya Kho Lodho Moha Pisita Ayodhaya Kho Lobha Go Pisita Dedeya Dola Go Pisita Dedeya Moha Go Pisita Dedeya Ha Mimya Lo Teya La Yomya Lo Teya La Now the Kuso Lodho Moha Kinsita Amyataya Kho Lodho Moha Kinsita Amyataya Kho Lodho Moha Kinsita Amyataya Kho Lobha Go Kinsita Dedeya Dola Go Kinsita Dedeya Moha Go Kinsita Dedeya Di Ayodhaya La Amyataya La Kumene Tono Niyo Degali Lodho Moha Owe Lobha Niketo We Teyaniya Lodho Moha Owe Lobha Niketo We Teyaniya Phelo Kakla Dula Koda Nyakata Tono Manoba Teyala Keto Lobha Teyala Keto Dodha Teyala Keto Moha Teya demyo ni teya vigwa teya agwa Teya agwa Lodho moha tlaba niya dika digwe plogwe niwa Lodho moha tlaba niya dika digwe plogwe niwa Sokwe takke teya gunya vikata tono manoba Dito de loba kedi guido Dito de doda kedi guido Dito de moha kedi guido Sokwe da mikke demyuni teya le agikata ro Teya manale Daja Paridharu Ayodhaya Amyataya Kani Homaga Amyataya Chaupa Amyataya Benaba Kenabati Soji Miyapayani Yahasanga Miyada Mimya Pshiledi Mimya Payani Yahasanga Miyada Mimya Pshiledi Mimya Payani Yahasanga Miyada Mimya Pshiledi Kepritaru Lokama Miyaswa Vyago Pumiyadaye
ยะสังฆาโกผู้หมิ่นได้ผู้หมิ่นยะได้เอริอมีญูกะอเมสงอมีปริตตะโลบาอมีโดอเมสงมีบะเมสวาพะยาโกผู้หมิ่นยะจินดีแลอเมสงอมีสังฆาโรโกผู้หมิ่นยะจินดีแลอเมสงอมีกุมะเนติกาติ กสะยวาทะอะโพทโขคะปะเมธิบะตะกะตะกะกสะยวาทะอะโพทโขคะปะเมธิบะตะกะตะกะตะทิตะกะตะทิเนยะวิกะตะตุนโนมานะภาปะเมธิบะกสะยวาเกเก ปะเมธิบะกสะยวาอะโพทโขคะวีวีตัตถิตะกะตัตถินิตะกะติอะวีกะตะตัตถิโลมนาติตัตถิเลปะเมธิบะกสะยวาวีวีเมธิบะทโขคะวีวีตัตถิตะกะนิอัญญากะตะกวาอะวีกะตะกวาอะวีกะตะ แกปริตาโจกะนี่ปะทันเตียจิ้งบะเดเนียมาญัสวาพะยาเยตะบีตาตาวกะตังกะโรญะจั่วยอกลาละมะจั่วยอกลาละสังฆาโรญะโกผู้หมิ่นยะละมะผู้หมิ่นยะละหมิ่นยะละญาจอกอเมสงอเมนปริตาโลเยตะกะเดสุมาปะทันเวตะสะละโกวี เนโบตะเปวโบผีวาโบบวากอกะซะยาพงผูควาลิตะบะเฮจวาลอลึติชิกอตะจวาลอบะกอเฮจวาลอตุทิบะกอตะทิบะบะกอเมเซนิตุทิบะเนตะเปวผีวาอะคันเยตะกะดิตะทิตะกาตะทินิ อเวกตะขออัญญะกตะขวาคุณเนี่ยอุหมองโตติธรรมะนุตินติตาคุอ๋อเวไดนัมปะติตัตถิตะกะตัตถิอเวกตะตัตถิติเปฏิบาลีมุนิปาตะคุอ๋อตะกะติแกนอกตะคุโซเตยะธรรมะเตยะธรรมะนาจายะ ญาณญาภิเลติญาณญาภิเลติเตยะธรรมะเตยะธรรมะนาจายะนาจายะญาณญาภิเลติญาณญาภิเลติเตยะธรรมะเตยะธรรมะนาจายะนาจายะญาณญาภิเลติเตยะโรกุนาจาจินติกะอัญญะสง อาจารย์เตยารโรนาจาจินติกะปริตตะโตอายุลาอัญญะลาอัญญะลาตะกะเลยเผลอกะกละดุลโกดายวาเตยะนิปะมีกะนาเผลอกะกละดุลโกดายวาเตยะนิปะมีกะนา ตะหูตะกาตะหูนิยะวิกะตะตุนโนมานุปาปะมีกะนะบะยวาเตยาปะมีนะหูมะยวาเตยานิตะกะติตะนะหูตะกาตะนะหูนิอะวิกะตะรออะวิกวาอัญญะกวาอะกุตองยะตันตัน ญัสวาภยาโกไดขอจาอัตโตปะทันเตยาโรโกนาจายาลามะนาจายาลาปะทันเตยาโรโกนาจายาจินติกาอายุลาอัญญะลาอ๋ออัญญะสงอาจารย์อิยะตะกะติแต่อุหมองโตติธรรมะญุทินติอสิเมยปวาจิปามาปุเวดะปะทันเวตะนิตะสะนะ ตัสสนิสนะเตเตนิสุกะนะวะลียะตะกะนะวะวะกวาตะนะวะกะสะยวาเยอะติยะอะหุตะนะหุตะกะตะนะหุนิ
agi ketet takwa anya ketet kwa kume ne umang do de dhamma nyu tin di mitasu da kwa kana pathan dia bo de kwa de o tana hu de ka tana hu agi ketet tana hu du de paniba li me dana bani amya so na de ku prida de so Yerna Thongba Yojinya Slada Lamya Pshiledi Yerna Thongba Yojinya Slada Lamya Pshiledi Yerna Thongba Yojinya La dalamnya pilih kenapa tadi? La laba apa itu? Amya song la laba ga la dalia. La laba apa itu? Amya song la laba ga pada itu la dalia. Kene batang dia ro tong ye tang tang jing ba nang da ga pari da ro ye sa da dia si lo la ma si lo la ya ja a mya song phit de la la ba ko le ya ja ba bi ku mya ko ne de ga de phe lo ka gla du la ko da su na o da sa da dia Peloka gladula goda suna oda tladadaya Suloteka suloniya gikata tuno manopa Nabatam tegaru Suloteka sulo Agikata suloni tladadaya Suloteka sulo agikata suloni manale Ia dengan di suma petangwe seni senatete Kaya-kaya lesoka berida, tepue berida, piwa berida, puangganyo berida di debahe Suma buma balo ke akai Sulo koko utekoa, slada deya utekoa Kumini Sulo deka sulo agi kete sulo ni weda slada dia ni akai suni balia teni baliwa kwa Lalu si doa di beritahu Kenapa leso Aje teka Senyura Senya pshiledi Aje teka Senyura Senya pshiledi Aje teka Senyura Senya pshiledi Ke peridar Ada pinya senyude niyama Kujin daya go senyujin di amyasa Kujin daya go senyujin di barele amyasa Kene pana di badang adina danang adyama zariya sate Ajin teka nyago beredado Senyu yala ma senyu yala Ayola anyala Kumini tono ni wo Subata kudega Ta agi kata khubani mini dini delok nabuli Peloka gladula koda Tanimalo ajin teka Peloka gladula goda pami malo akindika Malo daka malo niya vigata tono manopa Ta malo daka ta malo Avigata ta malo ni Pamalo akindika lo Ta malo daka ta malo
agi ketua tak malu ni menale dekali. Aji tika lemu panati pada temati letak sama adina dana tekula kata bahasa di tika bodi deba soka cani di de semua luli kuat temalu kuat. Agi kata kuat, anya kata kuat. Liku si dua gigi, keng aku so. Mia payani, ya hantangga, lau cuida, cui mia pilidi, mia payani. Yahan tangga lojwe da jwe miya pili di miya payani yahan tangga lojwe da jwe miya pili di miya swabiyani tangga ro miya gu lojwe jindiga Amya song aji pibali Mya bayani yaha tanga go lukju jindiga Ayyo la amya la Amya Slouja tanga patangya go yubha tere zero mujare tanga ro asindu nya bangi go Dobreda amya chuyya la ma chuyya la Ayyo la amya la Bati nyani wa degari Sunye si nyabrani subasaku o wedai Tawi kata tiya depani Teninya keniba lelimu Bati nyani Pelota kledula koda Buka saywa buro soka Pelota kledula koda Buka saywa buro soka Tabu teka tabu niya gikata tono manoba Tabu lo teka tabu lo Agikata tabu lo ni miweda Le pamabu kesayua de pamabu soka lo teka Dito kasi cimpa petanjaya Tase toko wye teka di Kesayua ye Adi apu hayu petang telo Suma buba sung kwa tema buba bakwa Ma buba sung tegal Dala pemabu lo sung ni kesayua te Tabu teka tabu ni Agi kete tabu lo Agi kwa anya kwa Niba liat niba liwa kwa Niba li Era namba nga ke namba chau su Kudu kama Aumiga Amya chilevi Kudu kama Aumiga Amya chilevi Kudu kama Aumiga Amya pilihdi keberitaan. Tadi ada niama, kudo kamu go tadi ya jindi amya sau. Kudo kamu go tadi ya jindi beritaan lo ayolah amya lah. Amya sau tegar. Pelogak lo dulu kuda pemino ba sabu taba. Peloka gledula koda pemino ba tamu taba Tano teka tano niya gigete tono manoba Ye dekali Tano teka tano agigete tano ni penolo tabu ilo Ano teka tano agigete tano ni menale Noro tabu Ia le cuma petang bermohon itu dan nolaya. K
Kemohodu jagamado batangwelo su tenno vaya. Akan su mawidali mawina gigi su tenno vaya. Meze ni tanno daga tanno avikata tanno na gigi nivaliya tenivadiva kwa. Amya sautaya chaupa akong yababhi. Amya sondaya chaupa yade pogodi abedaka penangi. Badaka pedale. Tarwi kata khubani dagaru. Pamini vataka dagani kasayote abedaka pedi. Aka uzen kata di da taluple vodobo. Khubala dami vataka di. Niba tepani ape dega pi acang ake keteri lenyako di peke saywa sampah wihe yigang kepal leke saywa udi weda akali dengan lenyako di peke saywa sampah wihe yigang kepal di tokem le acuga a jua kenya holo jidana nyaswa bia le the dong ga sampan go tangi ye gang bina ma nyaswa bia dia ho ye gang bina ma nyaswa bia ba lou de le nyaswa bia dia ho wa di ia jaga lelu kesaya udi eka uwi duwi ni pakone milu sampan nego uwi le sampan nego uwi kone udi yigang tefle kesaya sino le yigang kegunu kesaya holo teyali jaga le kesaya mamana le kesaya holo teyali le yi gang bu de kho ni mo na khu ba we yua ka lu lo le yi gang bu de kho ni mo na khu ba we yua ka lu lo he tu do we so lo so lo di bo ni ka na de ya lo mya swa bya de ya ho sin Pada gangga le teyana le de peridaru. Pada gangga teyana le de lo. Pada teyana vinanya lo lebe teyaya tebo edeng begoro mati ya. Tiyela. Teyaro be sura goro pahiga si long lo. Miaswa payaya atangdo go jinyo vidro paga teyana di. Adai bedo mati sya lewe tiya la kumene dekali le yegang buddha koni mo na kubawe yua galu lo le yegang buddha koni mo na kubawe yua galu lo he buddha we solo solo diboni kena dia lo Kesaya Allah dia le yikan kebun. Le yikan buah de udah di bawah de bintang dekat. Di bawah ni nak kulu kesaya kelu lo dekat. Hei kuda le yikan kebun di kau tin. Hei kena kesaya dia li. Di bawah kena dia kau de kena apa. Dan le di nyonya terisa aku. Kena dia nak gigi, kena wedak klo, teple klo dia. Teklo nak geno klo gigi, tai teya lomo, cinyu wedak le aslani de. Di boni kena dia ku kedulo juga. Di tole di bon kena dia lo. Wahyu petang slo ni slo nai, lu wedak, kita kena apa ya? Kena apa ni? Dia tu di bawah tetinya ada bebas tu. Wahyu lo paling lo tu kena nagi tu napa tu pelak pelak. Tenapa wah? Tenapa nagi?
ดีตอดะดีบอนี่จีญูเวดะกะสะยากะลุตอสุเวดะสุกะนะปะทันเตยาอะคะสุตะจีญูตอคะกะลุยาเมเสนิกะนะบะเตยานี่ตะกะติตานะหูตะกาตานะหูนี่อะวิกะตะควะอัญญะกะตะควะอะวิกะตะแกดีบอนี่โอเลติบัวข้อทีนี่กะนะเตยาหูกะโดตะกะ แผ่นดิบอกะนะเตยาอะคันนี่ปัวกวากลอโพแตกานียาที่สุเวดาปัวกะญ่ออามะเดียอะไรกันแลปัวกวากลอโพแตกานียาที่สุเวดาปัวกะญ่ออาเซลอนอกิตะคลุตุตาอนอกิบาลุดิบอดวา เอลโลพาจีเตยานานีลงมานวาจองตาเตยนวาจองตาเตยอกกะแลปริตะเมียนลงลงงินจีเย็นไกนตาเดดุกุท่องดอปริตะดุพาเยกองเต็ดเดตวาดีดอทิบาดีเอยะตะกะนิบอนิกะนะเตยาอะคาลัวกวากลอโพตะกะเดจอดอเดน่อเลตะโบ ตะเมลทิติสิก็บ่าตะกะกว่าสุเวดะเลกว่ากะญอตุนิเมกว่ามาสิก็มะนาเลกว่าสุเวดะเซลอนอกีเลเลบะลุดิบอคุดาคีดาเกตะกะกว่ากว่ากลอบุเซลอนอกีเลบะลุซิเลเลบะลุดิบอคุดาคีลี บาดะนอกิดีบอนิมออคุตะคีตะบุยละซอเอยะตะกะติติกว่าจาตะสีเพล่เนเลดีบอนิกะนะกะนะกะนะเตยานิอะคาหีอะคุตะคีตะบุยบลอตะสียาเมเซเนตะสีเนตะกะติเคโกเคตะโกโอวา ตัดสีนี่เพล่มาตะกะอะกายดิบอบาดะนอกิดิบอนิมออโคตาคีตะบุยละซอแกนะเตยาอโจปิวอดิบอสีท่อลุนากอรอดิกว่าจานี่ตะกะดิอะเวสีนะเกกิกะนะบะเตยาอโจปิวอตะบลอนี่ดิบอนี่ท่อลุนากอร ท่อนเลยสิแหละจีจังปริตาโตเตยานายีสีโดเตยานายีสีนี่เดพาสุเดตริสังจีดีอเปดกาเป็งพี่โดนัตติโลกนัตถานายอกกาบีอเมยซ้องสุเดอาจารย์ยะโดอเปดกาเป็งลามะเป็งลาเป็งลาครับพาสุดากะตริสังอเปบงกะนี่เดอยู่ ดาบิเมตยานายะเตียด้วยเจ้าอกุภาบัวกานินาจียอกดอปริตะโตอเปตกะเป่ยลามะเป่ยลาเอยะตะกะติทุกขณะสามิติตะลุตตินิตริสะโลดันนี่นี่มะนาแลตริสะโอเลอเปกอนิตริสะตัมมะกะนะมะเตยะอะหุเตอจูปิโหนิสีตะบลอ ตะท่อลุนากอยาเกบะลิตะริสะดิยาเมเสนิกะนะบะเตยาอะหุอะเปตะกะเป็งวะตะเป็งวะกวาโหบะกะนะนิตันอะกะสลอซอเตเตตะกะปัวยุพะตะเรเซลอปะทันเตยาลิตะบายลุกะนะบะดะมุนะดะมุสาอะหุเปเมกวะเดดิบอดี ตาอานิติบอยาตาลุติโพตะบีมะกะนะเตยาท่อมะลุนนากอดิเดเวดะปะกะนะมะสลอนิสลอนะเตเตปะเมตีเจกอตะกะติณากอนิปะท่อตะเกยาดาอะเมยะซองอาจารย์ตะกะลิปุเมนิบาดะนอกิเตบอนิมออะโคตาคีตะบุยละซอ Badanoki debo nimo akotaki tabuile so
กันน่ะเตยอจุบิงหอดีบอสีท่อเลนากอลอดีบอสีท่อลมนาดูกอเลตานี่ดีตาขาลอตะกาดิซื้อได้แกปะกะญอกว่าดีกว่าดีมาไม่ท่อดีเลนากอนี่ปะกะญอหมอท่อตะเกยอ่ะบาตาคือหอตะกาดิโอเลนากอนี่ โอเลนากอโซโมเวดาลุญญาเกดิมิตริสาโอเลนากอโซโมเวดาลุญญาเกดิมิตริสาอะกะอีนิตะเกดอนาตาละกอเตยาจูดุมานาซานิโอเลนากอนิโซโมยายปะมนาลุตะเกดอนาตาเลลุญญาตะเกดอปะมนาดิเล เมสมาปุวะมนาดิเลอเวกิโสมุกิอลอคีบลอตะกะติลุญญะอเวเกรอดิเกรอมนาเลเกรอดิบลอดานะตะปุวะเดตมะวะบะศีลตะปุวะเดตมะวะบะบาเวนะตะปุวะเดตมะวะนอมีบะตัมมะกะนะบะกะสะยะเตยะอะคุณิท่อดิลุนนากอรอเกดิบวะกะดานะตะปุ มาบะเวตะปลอมลอเตียมาบะสีลตะปุหมอมาบะบาเวนะตะปุหมอมาบะตุมาบะน้อมีตะปะมนาเลท่อนากอแลปะเมสะกะนะบะเตียบะมนาเลท่อนากอแลมาบะเตียกะนะบะเตียสุเวดะแกตุเกรอะปะกะญอญะตะกะติญาณะตะปุหมอตุตะมาบะยะ ศีลตะปุหมอตุตมะบะยะบาเวนะตะปุหมอตมะบะยะเทนิมะตะกาลีบะอะกะปะทันเตยะหมอตุตะกะนะบะเตยะสาคูหอตะกะติตะคูหอดิโลดะกายอุมังตุติโดมายุเตนติกังหุมาปะทันเตยะตะปลอนิกะเยกะเยนะปะทันกะลิตุตะญะนิ ปวากะนะบะกวาเตกวาตะกะนะบะบะกวาตะนิปวาเตมาปุเตยะตะกะมาปุมะนะเลมาปุเตยะมาปุเตยะปะเมมาปุเตยะนิสลาบะธัมมังสลาบะธังนังธัมมะธันนาสีนาติตะปุตะกาตะปุอะเวกะตะตะปุนิเมระละปะมาปุเตยะหรอ ตาบุตะกาตาบุอเกกะตะตาบุนิเมระละปะมาบุมะนาเลเอมาบุเตยาตาบุอะไคอุมังโตติโดมัญญุเต็งติมาบุบะลิตะกะเลตาบุละอเกกะตะเกดีนิโอลุนนากอนิเกรอนะซุมโมรอละออจะกะนะมะเตยาตะบลอดะจะเกรอลุนนัญญะตะละกะเตยายอะจูตุมะงือ สิญญาเวกวะตะสิญญาบะกวะสิญญาบะกวะสิญญาวิโลเวสมุเวดะเดเลลุญญาเกติเมตริสากะนะเตยะนิอะจุอะลุญญาเกติเมตริสากะนะเตยะนิอะจุอะเคอีเกนะเมเกกะนะอะจุบุนะตุลเวดา เอาไว้สมุเวดาเลยจะเกดีค่ะจะเกนามาอจูปีตะเบอร์เบอร์อะแค่จะเกรอนาลีจะมีกี่กันนาดอตะบลอดีอจูดูนาเลอเดอบะเลนาตานินาออลียะตะนาออบะกวานาออบะเลบานิดีตีกี่เกรอนาลีเตยาเวลุนิตะกะเตอดีบะตะกะลี ตัลลตติตพลาซิเมมาตุบะตะกะลัตลีเดเกโรนาลุนาโกลุบานิบากะซะยอฮอดิยามาฮอซุมเวตะเกโรตะรีซะกามะจะกะนะบะเตยะอะจูปีมายะตะเบบุญญะอะกะจะเกโรลุนาลีจะมีเกกะนะดิอะจูนาลุโดบะลี สมุเวดะวิโรจกะติสมุเวดะติเวดะบลอเฮโลเวดะกะปรุกะโบสมุเวดะติเวดะบลอเฮโลเวดะกะปรุกะโบดีตอกำเลจุกะอาโต
ยัวสาวะปฏิทอเวลอเฮลอกะนะดอเตยาตะบลอดอลีตะกาลิเดกะนะเตยายาเตยาตะบงนี่กะนะบาเวคีบลอตะกาลิกะนะเวดะลุญญาตะบลอนี่ลุติบวะกะนะดอไคอีตะบลอนี่ลุณะบวะเตยาตะบงค้อนี่กะนะบาเวเปบลอแล กนะลุญญะตะบลอนี่มนาจุบวะกนะไคอีตะบลอนี่นาบวะกะซะยัวซาวะดะนัตตานายอิมิณมาปุบะมนาแลนะเกดอนากะปุรุกะปอกะซะยัวตะติญญาบะสาตะเมบะตะกะดิเดตอปัวปริตะกะติญญาโลกะซะยัวซาวะติมะยาติมะยาติมะยาเนี่ยเวติลี ลัญญาขอติลัญญาขอติเจเกรอติกนะเตยาลุติขอติลัญญาขอติเจเกรอติกนะเตยาลุติขอติปัวปัวกลอเสดโนกีนิเตตีนิจะโซอีอุดิเทวดากะซะลุโมหะกุนิจะเกรอติจะกนะเตยา ปัวปัวตั่วเฉติยะอไคลุติขอดินิจะโซอุดิตุเมตนาเลกว่าอเวตะชอกยาจะกนะมาเตยะอะคุณิจะเกรอดิจะตีจะท่อลุนนากอกกนะเตยะอะคุณิตีนิสีวีท่อลุนนาดิกอเลยจะท่อลุนนากอกวีอไคจะแฮกิโลกนะกะดาเตยะหลอกะซะเอ ยายลุญญะจะเกรอดิตุเมตนาบานิเลกว่าลติบัวข้อดินิจะโซนิตะอุดิบะตะกละดิวะจะโซนิอุดิตะเปียญาณิปัวกำลอเลกว่ารออิอิมิดะเจกิปัวกำลอนิเลกว่าดับลอเลติเดโซอะคุณิมอปัวกำลอนิเลกว่าดับลอเลติเดโซอะคุณิมอ ปัวกำลติตัลลออออปตระเวตึกะตะเวลอแฮกิเตโลนามิดะเซเกเปลลุบานิดิสุอุดิตะเปียญาณิปัวกำลนะกินาออเตยากวาตะนาออบากวาอไกติโปติบิเลเกรอนานิ ตะบุเลวกากวะกนะบะเตยากวะสุเวดานะเกกิสะโซเตเตตุตะนะปุณะเกนอพลึกเกกิติตะกนะบะยาอุกุเมเนตะกะติติโลปัวกำลุติตะปะสุออนะออวีมะกะซะยานิฮอลอนิกิติเจเลพานาตังกุ ทรโลเนตาเกโรวีเดหาวกะดากะซะยอฮอลีโออภิธรรมเตยวิปัตตนาตะกะพานันตังโหทรโลเนตาเกโรวีเดหาวกะดามะอุตตะบะทุกขะตะตะปะตะนิมีเวอนัตตากะซะยอฮอลอนิโออภิธรรมกวะตะฮอวะกวะกะซะยอฮอลอนิโอปะทังตะกะ ปะเมยโยละปะทังปาลีก็นี่กุตโลธรรมกุตลังธัมมะตะอุปาเนรยังปิสีนะปิสยอเสกังอัตตะเสกังอนิจจาตอทุกขะตออนัตตะตอวิปัตติสโลตังกานะเสวกายะมโนอนิจจาตอทุกขะตออนัตตะตอวิปัตติโลปะทังติยะปายูกานิ ลุจนะผู้ยาตะกะติกุตโลธรรมกุตลังธัมมะตะอุปาเนรยังปิสีนะปิสยอเสกังอนิจจาตอทุกขะตออนัตตะตอวิปัตติโลตังกานังเสวกายะมโนอนิจจาตอทุกขะตออนัตตะตอวิปัตติกะซะยอเตโหพานะตะเอเนกะนะสะกะลุปะทันติยาตะโพหิ แม่คลีนิเกดอวิหาโวนาคูโวเกดอวิหาโวนาติคีโวเกดอวิหาโวกอบูโวเดเกดอวิหาโวสลาโวเดเกดอวิหาโวอกลทออุดมิเมียโวซะเซคออนิสซาโตดุขาโตอนัตตาโตวิปัตติ
Sotang ganang sewa kayo Anaisa dodo gado anada do ibadati Kumine kesayo te wanata ho Mekri oda tekleba naku oda tekleba nadi oda tekleba Kumine Pana sang telo nasa kero wida hangwagda Pana sang telo nasa kero wida hangwagda Mahu dapat duga tanda pada ni miwe anada Kesaya khobya kwa petandiya kwa tohoba kwa Tebiyanya ni di nasla kena kleli dekali Kena tekle ya Kena kle teblo ni dekali Teya kede teblo ni ya panasa ni ni tlotamba Oh kira lo tlotamba li kena kle lo Daya gada dablo niya panasa ni ni sotamba Kena pua pereza ni wete ya Khogala lui ke totoma Panasa ko kedo sotamba Pua kena dia pua pereza ni Ni dia khogala de lui ke tonya Degali Panasa kedo menadi le ปวงกนะเตยนิเตยเวกะเลตานิอเมยสงอัจฉะตะกะติตะเมยตะหูตะกะตะหูอะเวกะตะตะหูมิเวดะนะหูบะเตยตะบลอภานะสานิอเปตะกะตะเปยเตสาปวงกนะเตยกำลุขอกะลาลุยกะโทมอตะนิเตยายา โอ้กุมินิเปอุมังโดโดมายุไสมาเวดะปะทันตะปุปะทาไสงเวอีหอตโลนิติอะเมสงเตยา6บานิเดมากะตะเวดะไหอีวีอะปะมาจีนังเบกะเวตัมมาติฐะไบกะเวกะนิอีตะมีเวดะกะนะติยาสีโลตาเหตุโอภูมิเวดะเอกวะกะมะเตโกหะโตเมติเวดะตะซุอี อัปปมาเจนังตะตุเปโนตะปิโนตาอัปปมาตะตะเถตะติตะราตะปะเนตัมปาติฏฐะโกกะเตมุมุควะควะมะอะเปตอปาตอลาโกกะเตละโกตะเก